ইন্দি চেয়ারত বইয়ো। তো ভাই, তোরা বাড়ির বেক্কুন ভালা টালা আছস না? আল্লাহর রহমতে আঁরা বেগ্গুন ভালা আছি। তোরা আঁরে জরুরি ভাবে কিল্লাই ফোন গইজ্জস যে? আর ছোডো মিয়া হডে, ইতারে দেহা ন যার দে। ইতারে ডাকছো না? আইবো, এহন আইবো। বদ্দা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বদ্দা, অনে ভালা আছন না কেনা? আছি অ ভাই, আলহামদুলিল্লাহ। তো ভাই, তোরা কেন আছস? আছি, আলহামদুলিল্লাহ, ভালা আছি। বদ্দা, বউত দূরত্তুন অরন ফেরেশানে আইস্তে লাইগ্গু, জার্নি গইজ্জি বউতক্ষণ। তুঁই আগে ঠান্ডা ইবা হঅ, ইবা হাইনে লুগান আগে ঠান্ডা গরো। তারফর হতা হইয়ুম আঁরা আস্তে ধীরে বইনে। তুঁই আগে ইবা হাই লও। কিরে ভাই, তুই ঠান্ডা কিল্লাই নর যে? আঁই তোরে ঠান্ডা আইনতো হইলাম না, তুই আবার হষ্ট গরি কিল্লাই গেইয়স? আরে বদ্দা, হঅ, হঅ, হনো সমস্যা নাই, তুই আগে ইবা হাই লও। বদ্দা, তুই হনি, আরেগ্গুয়া কল আইস্যে, আঁই হতা শেষ গরি, এহন চলি আইর। বদ্দা, তুঁই ফুফু ইন ন হাইয়ো। কিয়া ভাই? বদ্দা, হারন অইলদে ইগিনর ভিতর বিষ আছে। বিষ আছে মানে? এডে কুকুত বিষ হনে দিয়ে দে? বিষ আর হনো কেউ ন দে। বিষ দিয়ে দে আঁরার আফন আদরর ছোড ভাই। আর কেনে দিয়ে, তুঁয়াত্তুন ইয়ান উনো। দুয়া কা আইন্যোস? হাফ লিটার নাই দে, তাহলে ছোড দুয়া লইছি আঁই। আঁত্তুন দুয়া লাইগবো ন, আঁত্তু লাইগবো দে উগ্গুয়া, ইবা তুই লাই দে। আর হতা ভালা গরি হুন। কি? আজি বর মিয়া শঅরত্তুন আইবো। হ্যাঁ। তারে হই দি জাগা সম্পত্তি বেক্কিন ভাগ গরি ফেলাইয়ুম। বউত গরি চাই যে বাফর দিনর সম্পত্তি বেক্কিন আঁরা দুনো ভাইর নামে গরিবার লাই। হ্যাঁ। কিন্তু অর হারনে গরি ন ফারি। ঠিক আছে। অ যে হনো ভাবে ফেঁচ গইজ্জে। হ্যাঁ। আজি বেক কিছুর সমাধান এক দিনে গরি ফেলাইয়ুম। কেনে কি গরন ফরে বেক্কিন আঁই গইজ্জুম। তুই শুধু চুপ মারি বই থাকিবি দি। আঁই যিল্লে হই ইল্লে গরিবি। তুই বাদ দি যাইনে চা, বর মিয়া আইয়ের না। কি ব্যাপার? আঁরার ছোড মিয়া কিত্তু চার দে? আজির দিনর ভিতরে বেগ্গিন সমাধান গরি ফেলিবো, শেষ গরি দিবো। ভাই, আঁই বুঝি ন ফাইল্লাম, ছোড মিয়া আঁর লগে এগিন কিল্লাই গরে? বদ্দা, তুঁই আইজো ন বুঝিতে লাইগ্গো। ও চার দে তোঁয়ার সয় সম্পত্তি বেগ্গিন এহলা ভোগ গরিবার লাই। তোঁয়ারে আঁই আরো ক্লিয়ার গরি দিই, বোতল ইবা কেন? ধরো। তুঁই ইবা হাইয়েনে মরার অভিনয় গরো। তারফর তুঁই বুঝিত ফারিবা দে ও কিত্তু চার। কিরে বদ্দা, তুই আইজো কুক ন হঅ, ইবা হঅ না তাড়াতাড়ি। না মানে, তোল্লা অপেক্ষা গরির দেরি। কি ব্যাপার বদ্দা? তোঁয়ার কি রে বদ্দা? ভাই, বুক কেন জানি জ্বলি যার গই। আঁর খুব হষ্ট অর ভাই। কিরে মেজো বদ্দা, তুই বই কিল্লাই দেইক্কো যে? ঘরত যাইনে যা, ফানি আনছো না? যা, যা, যা। বুক জ্বলি যার। বদ্দা, তোঁয়ার কি বেশি হষ্ট অর না? ভাই, আঁর খুব হষ্ট অর। বদ্দা, তুঁই আঁরে মাফ গরি দিয়ো। এই ছাড়া আঁর আর গরিবার কিছু নাই। আজি এত্তুন তুই ডাইরেক্ট সরাসরি উর্মিক্কে যাইবি গই দি। বদ্দা, বদ্দা, এত তাড়াতাড়ি তুই উর্মিক্কে গেইয়ো গই দি? আঁই তো মনে গইজ্জি আরো কিছুক্ষণ সময় লাইবো। বদ্দা, আঁই তোঁয়ারে বারবার হইলাম, আঁরার সম্পত্তিগিন আঁরারে ভাগ গরি দঅ। তুঁই আজিয়া না হালিয়া দিবা হই হই ঘুরিতে লাইগ্গো। এতল্লাই বুলি তোঁয়ারে আজি এক্কেবারের লাই উর্মিক্কে ফাটাই দিই। আজিয়াত্তুন বেক সম্পত্তির মালিক আঁই। বাহ, ছোড ভাই, বাহ। এই তইলে তোর আসল রূপ। বদ্দা, তুই ন মরো? না, বদ্দা ন মরে। তোর কুবুদ্ধির হতা বেগ্গিন আঁই বদ্দারে হই দিই। বদ্দা, এহন আঁর হতা বিশ্বাস অইয়্যে নে? হ্যাঁ ভাই, তোর হতা আঁর বিশ্বাস অইয়্যে। ছোড ভাই, সামান্য সম্পত্তির লোভে তুই তোর বড় ভাইরে বিষ হাবাই মারি ফেলাইতে আছিলি দি? না, না বদ্দা, মেজো ভাই যা হর, বেক্কিন মিছা হতা হর দে। চুপ, একদম চুপ। আঁই আঁর নিজর হানে বেক কিছু উইন্যি। তোরত্তুন সম্পত্তি লাগিবো, তুই আঁরে হতি। আঁর সম্পত্তি বেক্কিন আঁই তোর নামে লেহি দিতাম। তাই বুলি তুই আঁরে মারি ফেলাইতো চাবি? বদ্দা, তুঁই আঁরে মাফ গরি দিয়ো বদ্দা। বদ্দা, আঁই সম্পত্তির লুভর মইধ্যে ফরিয়েনে আঁই রক্তর সম্পর্কর হতা বদ্দা ভুলি গেই বদ্দা। বদ্দা, তুঁই আঁরে এবারর মতো মাফ গরি দও বদ্দা। দোষ তোর ন, দোষ অইয়্যে দে আঁরার সমাজর। এই সম্পত্তির লুভে এক ভাই আরেক ভাইরে খুন গইত্যে হনো দ্বিধাবোধ ন গরে। থাক, আঁর বাফর দিন্যে হনো সম্পত্তি আঁত্তু লাইগতো ন। আজিত্তু সম্পত্তি বেক্কিন আঁই তোরারে দি ফেলাই। থাক।